హలో దమ్మాయిగూడ పీపుల్, ఇక్కడ జస్ట్ 149 కే చికెన్ మంది ఇచ్చేస్తున్నారు. క్రేజీ కదా. నేను మా ఫ్రెండ్స్ దమ్మాయిగూడ ఎక్స్ రోడ్ లో మందికి ఫేమస్ అయిన కలాష్నికోవ్ రెస్టారెంట్ కి అయితే వచ్చేసాం. మేమైతే చికెన్ ఫ్రై, చికెన్ జ్యూసీ, మటన్ జ్యూసీ, ఫిష్ ఫ్రై మంది ఆర్డర్ పెట్టాం. వేడి వేడి సూప్ అయితే వచ్చేసింది. ఈ టేస్టీ సూప్ తాగే లోపల ఆర్డర్ కూడా వచ్చేసింది. మటన్ చూసారా ఎంత టెండర్ ఉందో. మటన్ ఈ మేయోలో డిప్ చేసి రైస్ లో మిక్స్ చేసి తింటుంటే సెట్. చికెన్ జ్యూసీ, చికెన్ ఫ్రై, ఫిష్ ఫ్రై అన్ని ట్రై చేసా. టేస్ట్ అయితే అల్టిమేట్ ఉంది. ఇక్కడ అంబియన్స్ చాలా బాగుంది. ఇంకా ఫ్రెండ్లీ ఎన్విరాన్మెంట్. ఇక్కడ ఫ్యామిలీ సెక్షన్స్ కూడా ఉన్నాయి. మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ తో మంది ఎంజాయ్ చేయడానికి పర్ఫెక్ట్ ప్లేస్. ఫస్ట్ లో చెప్పిన 149 చికెన్ మంది ఓన్లీ టేక్ అవే. సో ఇది మా ఇంట్లో వాళ్ళకి తీసుకెళ్తున్నా.